জামাতের খপ্পরে পড়বেন না, মৌদুদিবাদের খপ্পরে পড়বেন না, ধ্বংস হয়ে যাবেন। এই জামাত সাঈদী সাহেবকে ধ্বংস করেছে। শায়েখে চরমোনাই বলেছিলেন, জামাতের খপ্পরে যারা পড়ে তারা ধ্বংস হয়। রাগ করছেন কারা কারা? আত তুলেন। কেউ করে নাই। অলি, অলি। কইল কি তাতে? কোরআন শরীফ সুন্নি অলর দলিল, হাদিস শরীফ সুন্নি অলর দলিল, এজমা কিয়াস সুন্নি অলর দলিল, কেরামত মুজেজা সুন্নি অলর দলিল, নবী অলি সুন্নি অলর দলিল, ফাতিহা, দরুদ, মিলাদ, কিয়াম, দরুদ, সালাম সুন্নি অলর দলিল। আর মধ্যে দলিল ছাড়া কিছু নাই। সুবহানাল্লাহ। আচ্ছা, ফাতিহা নাই। সূরা ফাতিহা বাদে ফাতিহা তো। আচ্ছা, নামাজর নিয়ত বাঁধি লাগে, সূরা ফাতিহা পড়ে না পড়ে? তাহলে তো দেখলাম না, নামাজর ফাতিহা দিবে। নামাজর ফাতিহা ন দিলে, সূরা ফাতিহা কেনে পড়ে? আর সূরা ফাতিহা ন পড়লে নামাজ অইতো ন। লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। অন্য কোনো সূরা ন পড়লে, সইদা দিলে অইবো। কিন্তু সূরা ফাতিহা ন পড়লে সইদা। তাহলে আল্লাহ ফাতিহা দিয়ে না নামাজর? কোরআন শরীফর খতম পড়তে অবস্থা বুঝুন তারা। প্রতি রাকাতে রাকাতে ফাতিহা পড়ে না ন পড়ে? ওই যে ডর করে ন মাতে। পড়ে না? তে ফাতিহা তো দেখছি, কোরআনও তো আছে। কোরআন শরীফ শুরু করতেই সূরা ফাতিহা, ঠিক না বেঠিক? কোরআনও তো আছে ফাতিহা, নামাজও তো আছে ফাতিহা। আর তোঁয়ারা ফাতিহারে লইয়ারে টিটকারি মারো। কি হয়? در حقیقت بات حوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। তাহলে এ ফাতিহার ইনকার গরন মানে কোরআনর ইনকার গরন। তাহলে কইছে, তোরার তো কোনো দলিল নেই, কিন্তু হদিন বেরিয়ে গরতে দলিল দেখেন সুন্নি অলত্তে। একখান মসলা আঁরার লয় ফরাস দিল। এবার কিয়ামত পর্যন্ত একখান মসলা। বুঝো, হদিন বেরিয়ে গরতে, ওই জাহান্নাম যেতে তৈরি করছে আল্লাহ, জাহান্নামর পেট ভরাই ফেললে তোরারে তৈরি করে রেখে দে। আরে, এত সুন্দর কারবালা, কি সুন্দর বয়ান। ইন কোনোদিন সুন্নি অলত্তে ছাড়া আর কেউ আছে না? হ্যাঁ? বুঝার না নাই কি? ইতারার দ্বারা ইসলাম জিন্দা না হয় না? اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ তোরাত্তে নাই কি? আইয়্যে কইতাম চাইলাম, আল্লাহর পেয়ারা রসুল হযরত সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, তারে এরিলে সুন্দর জবাব দিল, তে যারগই, যাইবার সময় খুশি অইয়েরে যার, আঁই ইমাম হুসাইনরে বড় কথা কইত পারছি। আর উগ্গো দুঁরি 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 আইস্যি। আইয়েরে ডাকে, হদে হুসাইন, হদে জি, কত সুন্দর আওয়াজ, হদে ফোরাতর ফানি মৌজা মারতে দেখতে লাগবো না, হদে কি, তো কেন লাগে? হদে ভাই ন কইস, মনে করছি তো বড় আপন জন আইস্যি। আমার রুহ বাইর দিতে চাতে, আঁর গুরো গুরো ফোয়ালর জিব্বা ফইরি, বিবি অলর পেস্তানত্তুন দুধ ফইরি, গুরা অলর ওঁঠ বাইর গরি দি, জিব্বা বাইর গরি দি, তাই মনে হদ্দে ফোরাতর ফানির ভিতরে ডুব মাইরতাম। এন হনর ফোয়ার মনে হদ্দে হুসাইন, এই ফোরাতর ফানি দানবে মানবে খাইবো, ফোরাতর ফানি কীট পতঙ্গ খাইবো। কিন্তু তুঁই হুসাইন এবং তোঁয়ার আওলাদ অলল্লাই ফোরাতর ফানিরে হারাম ডিক্লারেশন গইল্লা। কিন্তু তো গালত দাড়িও আছিল, মাথার টুপিও। তাহলে আজিয়া নবীর আওলাদরে ফানি বলে হারাম গইজ্জো কিয়া? ইতার মাঝে ফানির ডিলার লই সেটা তাহলে। ফানির ডিলার জানি ইতার ফানি বেরি। ইমাম হোসেন বারবার আর সাফাত। মাতবে না? ন মাতে দেখি। যাইবার সমত দোয়া গরের, আল্লাহুম্মা উকতুলহু আতাশা। অ খোদা, তুই তারে কতল গরি দে, আতশ দিয়েরে, পিপাসা দিয়েরে। এ আল্লাহ, আঁই ইমাম মুসলিম, আঁই ইমাম হোসেন মজলুম, আঁই তোঁয়ার কাছে দোয়া গরি দে, আল্লাহুম্মা উকতুলহু আতাশা। ইমাম হোসেনর দোয়া আল্লায় কবুল গইজ্জে রে। হদ্দে, এনে ঠাস গরি ঘোড়ার ফিডুনত্তুন ফরি মত্তর। উগ্গা আওয়াজ গরেদ্দে, হাতিল মা, হাতিল মা, তোঁয়ারা আঁরে ফানি দও, ফানি দও, ফানি দও। তারা বলে ফানি আনি, খাবাইতে, খাবাইতে, খাবাইতে কেনে 28 ড্রাম খাবাই ফেলি। দও, ফানি দও, ফানি দও। বাদে ফানি আর দিতাম ন। তোরা আট ট্যাঙ্ক ফানি এর একবার ফোরা তো ফালাই গেছে। এত ফানি দি দি লাগে গিয়ে হনা কও। বাদে হ্যাঁ, ইয়ান হইতাম গেলে, তইলে এক কথা কই ফেলাই। ইমাম হোসাইন আঁরে বদদোয়া গইজ্জে, এই বদদোয়া আল্লায় কবুল গইজ্জে, আঁর ফোড়াবার দরজা বন্ধ গিয়ে, তোরা 10-12 ড্রাম দিয়ো দে, এডে এক ফোড়াও ন যায়। যেডে ফানি গেলে তৃষ্ণা মিটে, এডে এক ফোড়াও ন যায়। তোরা আঁরে সাগরত ফেলাই দিলে কাম অইতো ন। আঁই এহন মারা যাইয়ুম কিয়া? ইমাম হোসাইনে মরি যাইবাল্লাই দোয়া গইজ্জে। তইলে দুশমন শিয়ার গইজ্জে না, ন গরে? আর ভান্ডারি গইত্তে এরা আর হতো মোবাইলর মধ্যে অনরে প্রতিদিন গাইতে। তো হদ্দে বেয়ারামে মরি যাদ্দে, ইটা চেহারা তো চায় না, যা শুরু তোর ডইল্যা অইয়ে। তে আধা মর গিয়ে হদ্দে। আদিন আহলে সুন্নাত ওয়াল জামাতর আলেম অলরে ও দেখালি খোদা ইতার ফাত তুলি দে। খোদা ইতারে কি তুলি দে? ইমাম শেরে বাংলা দরদী বাড়ি মাইজ্জিল মাথা বেড়ে টান গরি। এক মাস বাদ হুজুর ভালা অইয়েরে বুঝন লই দে, হুজুর অনরে বাড়ি হনে মাইজ্জে দে? গুরু পড়তে হদ্দে, ফৌজিয়ে, ফৌজিয়ে, ফৌজিয়ে বাড়ি মাইজ্জে দে। তে হদ্দে হুজুর কেন গো? হদ্দে ভাই, ইতার বংশ আর অইতো না, এখন ফল অইবো দে বা। ইতার বংশ, তাহলে উঠতে উঠতে প্রত্যেক গুতুয়াই দোয়া গাইব। আজও গুতুয়াই দোয়া গার ফৌজিয়ার বংশ। মনে রাইক্কো, সুন্নি আলেম অলর লই মস্কারি ন চলে। আশেকে রসুল, বেলাশক অলি আল্লাহ। বড় গরি বল, সুবহানাল্লাহ। আইয়ুবকে হই, সাইয়েদনা ইমাম হোসাইন যেবে আগুন ধরাই দি, ইবেও আগুনর ভুতর ফরি মইজ্জে, এ তার আগুন। এই দুইয়ান কেরামত হঠাৎ গরি দেখি আব্দুর রাজ্জাক নামে এক এজিদি সৈন্য কানটানে তওবা খাই, আল্লাহ, আঁই আর এজিদি সৈন্য দলত থাইকতাম ন, আঁই হোসাইনি সৈন্য দলত যাইয়ুম গই। ইমাম হোসাইন হক, ইমাম হোসাইনর জিন্দা কেরামত আঁই দেখি ফেলাইলাম, বড় গরি কও সুবহানাল্লাহ। এবার সৈন্য অল বেগ্গুন ইমাম হোসাইনরে ঘিরি ফেলাইল। ইমাম হোসাইনরে ঘিরি ফেলাইল। হালকা পাতলা তীর মারে, উগ্গা তীর আইয়েরে বুকুদি গলাই সিনা দি বাইর গিয়ে দে, ফিডি দি বাইর গিয়ে গই, বুকুদি গলাই ফিডি দি বাইর, ঠাস গরি ফরি মত্তর শহীদ গিয়ে গই। 95 বছর বয়স। মক্কা শরীফত্তুন আইস্যে দে রসুলর প্রেমত, আওলাদর প্রেমত, নবীর সাহাবা। যেত্তে লয় শহীদ গেল, বেগ্গুনে খুজিরে কান্দিরে হদ্দে হুজুর, ইতারা উগ্গা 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 এইভাবে তীর মারি মারি ফেলাইলো। অনে আঁরারে অর্ডার দিয়ো, হুজুর, আঁরা কাপুরুষর ডইল্যা মইত্তাম ন, আঁরার অস্ত্র-শস্ত্র ন থাইলেও, খানা-ফিনা ন থাইলেও, এই 22,000 লই বউত জোরে যুদ্ধ গরিয়েরে শহীদ অইয়ুম। বড় গরি কও, সুবহানাল্লাহ। মানে আঁরারে অর্ডার দিয়ো। হদ্দে ভাই, তারা যেত্তে মাইজ্জে, এবার আঁরা মারিত যাইয়ুম। তবে মাইজ্জুম দে আচ্ছা, তোঁয়ারা কেউ ন যাইবে, আঁই হোসাইন একজন যাইয়ুম। হদ্দে হুজুর, অনে রিজার্ভ থাকিবেন না, শুধু অনর পরিবারর সদস্য বেগ্গুন রিজার্ভ থাকন ফরিবো। আঁরা আগদি যাইয়ুম দে মুহিব্বানে আওলাদ রসুল অল। ইল্লে হুজুর, আঁরা জানি দে এজিদি সৈন্য অলে আঁরার লই হনদিন তলোয়ারে তলোয়ারে যুদ্ধ গইত্তো ন, আঁরার ঢাকে ফাঁকে আইস্তো ন। দূরত্তুন দূরত্তুন হাজার হাজার তীর মারিয়েরে আঁরার সিনা জালি জালি গরিবো। রক্ত বেক্কিন জমিনত ফেলাইবো। হুজুর, ফানি আঁরারে ঠেকাই ফেলাইবো। এই সময় জ্বালা যন্ত্রণা বাড়ি গেলে আঁরার এই যন্ত্রণার ওষুধ কিছু নাই। একমাত্র হোসাইনের নুরানি চেহারা মোবারকখান শেকেলে মোস্তফা দেই, নূর নবীর চেহারা দেই, অনর মিক্কা চাইলে সান্ত্বনা ফাইয়ুম দে। এতল্লাই অনে থাকন, অনর আওলাদ অলে থাকন। আঁরা যাইয়ুম দে যুদ্ধ। তইলে হদে যঅ। হুজুর যেত্তে অর্ডার দিয়ে, এই এজিদি সৈন্যর যাইয়েরে তুমুল যুদ্ধ শুরু। গইত্তে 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 এক একজন বলে 35 জন, 40 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়েরে শহীদ অওয়া শুরু গইল্লো। এক একজনে 30-35 জন শহীদ অতে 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 কিতাবত লেখেদ্দে, ফুতুহাতে মুহররম কিতাবত বরাবর 50 জনর মতো শহীদ অই গেইয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এবার আওলাদ রসুল বাদে আর কেউ নাই। তখন হুজুরে হদ্দে, মাঠত এবেলা হন যাইবো দে? এন টাইমত মুহাম্মদ বিন জয়নব, বুড়ো ফোন, সমঝ কেউ নাই। ইনর কণ্ঠ আর আওয়াজ, আওয়াজ ডিস্টার্ব গরিবো। সালাতু ইয়া মুহাম্মদ বিন জয়নব এডিল্লা আত টানিয়েরে ডাক দি, মামুজান, এবার আঁর সিরিয়াল, আঁই যাইয়ুম দে। এন হইতে বলে মা ডাক দিয়াছিল জয়নব বিনতে ফাতেমা। বাক গরি ফুতরে বেড়াই ধরি গুজরি হাঁদি ডাক দি, ফুত রে ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইল। অ ফুত, তোঁয়ারে 2.5 বছর অঙ্গ ছোয়াই ছোয়াই খাবাই দে সার্থক অইল। অ ফুত, আজিয়া তুঁই এহন যুদ্ধর ময়দানত গেলে এজিদি অলে তোঁয়ারে শহীদ গরিবো দে নিশ্চিত। ফজর লগ গেইয়ে দে কেউ এগ্গুয়া ফিরি ন আইয়ে। অ ফুত, তুঁই মাঠত গেলে, এহন শহীদ অই গেলে, ফেরেশতা অলে আঁরে শহীদর মা হিসাবে লেখি ফেলাইবো। কালিয়া কিয়ামতর মাঠত আঁর মা ফাতেমারে ফখর গরি হইয়ুম দে, মা, অনে শহীদর মা বনিবার আগে আগে অনর মাইয়াফোয়া তো কারবালার মাঠত শহীদর মা বনি গেইলাম, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা হই বড় বেড়াই ধরি, বউত কান্নাকাটি গরি, সাজাই ফারাই দিয়েরে, দিয়ে ময়দানত ছাড়ি। ময়দানত যাইয়েরে ডাক দিয়ে, এজিদি অল, এবার হনে যুদ্ধ গরিবি আয়। ফজর লগ যারা যুদ্ধ গইজ্জিলি, তারার পরিচয় হদ্দুর ফাইয়্যিস হই ন ফাইজ্জুম। ইন বেগ্গুন আছিল দে মুহিব্বানে আওলাদে রসুল। আর আঁই মুহাম্মদ বিন জয়নব অই দে ডাইরেক্ট আওলাদে রসুল। আওলাদে রসুল হইলে এক্কানা শরম আগে না চাইতে। কারণ তারা তো নবীর কলমা ফইজ্জে, ঠিক না বেঠিক? এই কলমা ফরিলে তো শরম ন অয়। দাড়ি আছে গালত, টুপি আছে, অক্ত মজিম আজান আছে, নামাজ আছে। তারপরে নবীর আওলাদরে আঘাত গইজ্জে না ন গরে? এতল্লাই ইন বড় গভীর চিন্তা গরনর কথা। গভীর চিন্তা গরনর কথা। নামাজর নাম ইমান ন, হজ যাকাতর নাম ইমান ন, নবীর প্রেম ভালোবাসার নাম অইলদে ইমান। হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান। ইমানর কথা, ইমানর ওয়াইজ দুশমন রসুলত্তু নাই। আরে নামাজ ফরো, রোজা রাখো, পয়সা গরি ঢিলা দেও। ইমানর কথা কি উঠতে? ইমানি ভালোবাসার নাম। কি নাম? হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান। এন একবারে বিভিন্ন হাদিস শরীফ, বাব বাইন্ধি দিবে বাব, হুব্বুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিনাল ইমান। সে এ ভালোবাসা দেখাইতে যাই, সুন্নি অলে আজানর ভিতর নবীর নাম অইলে তো চুমা অইলেও খায়, খায় না ন খায়? আর কেউ হাইবো দূরর কথা, টিটকারি মারের না ন মারের? দেলোয়ার হোসেন সাঈদী, এই ফেরডর হুনত, 82-83ত তফসির মেলা গইত্তো। এরা কইতো, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধ আঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? নাউজুবিল্লাহ। তারপরে 82, 83, 85-র কথা। এরা যারা আছে তারা বলছে। তফসির মেলাত এডিল্যা কুকুর লামিয়ে দিয়ে, কুকুর ডাকার মতো চু চু করেন কেন? মইজ্জে দে না, মরণর পরে যেতাইন বুবারি, চট্টগ্রাম ডুবো দিলে তেরো তালি। আর খুব বুড়ো মানুষ। মরিবেত্তে মুই। ইবা হদে এই বেটারা, ইবা তো বাংলা ইংরেজি কিছু ন জানে, ভাঙা ভাঙা। এই বেটারা, আঙ্গুল উঠে গিয়ে চুমো খান কেন বেটারা? এই বেটারা একবারে হন মুরিদি, ছাত্র অলে, শিক্ষক অলে, পাবলিকে, মুরিদে, ফিট্টি ফিট্টি ফিট্টিয়ে দুনিয়াত্তুন বিদায় গরি দিয়ে। খোদার গজব আইস্যে না ন আইস্যে? ইনি ন থাকে, শিয়ান ন গরে তো, শিয়ান ন গরে। এতাই ফিরে দিলে হাই মরিবার সময়, শিয়ান ন গরে। সালাতুন ইয়া খোদার গজবে বেড়াই ধরিব। নবীর দুশমন। আইয়ো, আঁই কি হইতাম চাই? ইমামে মুহাম্মদ যেত্তে হুঙ্কার দিয়ে, এজিদি সৈন্য বলে পিছর। তখন উবাইদুল্লাহ বিন জিয়াদ, আমর বিন সাদ পুরস্কার ডিক্লারেশন দেয়, মুহাম্মদ বিন জয়নবর কল্লা কাডি ফেললে 500 উট পুরস্কার দিম, বড় গরি হঅ, নাউজুবিল্লাহ। আবার এজিদি সৈন্য দুই যুদ্ধ শুরু অই গেল। যুদ্ধ গইত্তে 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 ইমামে মুহাম্মদ, যেটা খানা নাই, পিনা নাই, ঘুম নাই, রেস্ট নাই। এখন যুদ্ধ গইত্তে দে বরাবর 55 জনর মতো বলে এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিলাইয়ে। এবার সর্বশরীরত তীর, রক্ত পড়ে, ফানিয়ে ঢাকাই দিলাইয়ে। ঘোড়ারে ফিরে মাত্র হতে জিরিয়ন, আঁর জীবন সার্থক। তোরা ফজর শহীদ গইজ্জস দে 50 জন, আর আঁই একজনে কতল গরি দিয়ি দে 55 জন। এবার আঁর চাচার, আঁর মামুর কাছে যাইয়ুম গই। أدركني عمي حسين। ও হুসাইন, মামুরে, এবার আঁরে বেড়াই ধরো, আঁরে বুকুত লও, আঁই দুনিয়ার ফানি তো খাইত ফাইত্তাম ন। অনর বুকুর ভুতর জাগা লইলে আল্লাহর মাহবুবর আতর ফানি অইলেও খাইয়ুম। মামু যাইয়ের দে বলে, কাছাকাছি আইস্তে ন আইস্তে, ঠাস গরি তলোয়ার মাইজ্জে দে গর্দন শরীফর আতিক্কা মামুর সামনে ধড়ত্তুন আলাদা গরি ফেলি। এক দি সর মোবারক, আর এক দি ধড় মোবারক। ইমাম হুসাইন কত বড় ধৈর্যর পাহাড়, ভাঙ্গি ন পড়ে। আস্তে গরি সর মোবারক এক দি রাখি দিল, ধড় মোবারক আর এক দি রাখি দিল। এবার হন যাইবো দে মাডত, এন হইতে ঠাস গরি আত তুলি দে। এবার মাডত যাইয়ুম দে আঁই অনর ভাতিজা কাসেম বিন হাসান, ইমাম হাসানর বেটা কাসেম। 16-17 বছইজ্জা ফোয়া। বেড়াই ধরি মাত্র, অ ভাইপুত, তোঁয়ারে ময়দানত নিরিলি এজিদি অলে তোঁয়ারে ফেরত দিবো না? আঁর ভাইয়ে আঁরে ওসিয়ত গরাইয়ে দে, বুকুর ভুতরে আঁর ভাই আঁর বুকুর ভুতরে জান গিয়ে দে। আঁরে শেষে দে হইয়ে দে ভাইজান, আঁর কাসেম বড় অইলে তোঁয়ার বেটি সকিনার লই শাদি মোবারক দিয়ো। দোনো জনর রক্তরে মিশাইয়েরে কিয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি রাইক্কো। অ ভাইপুত, আঁরে তেড়িল্লা ওসিয়ত গরাইয়্যে, আঁই তোঁয়ারে কেন গরি ময়দানত ফাটাইয়ুম। হঠাৎ গরি গলাত্তুন উগ্গা তাবিজ খুলিয়েরে হদ্দে, ও কলিজার টুকরা চাচারে, এই তাবিজ ইবা আঁর বাফে আঁরে লেখি ফরি গলাত দিয়ে দে। হইয়্যে দে, তোঁয়ার চাচা হোসাইনর মুসিবত আইলে, অবুর তাবিজ খুলি ফরি চাইয়ো, এই মতে আমল গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। কি লেইক্কে হঅ দে চাই। দেখেন দে, اے پیارے ننھے بچے قاسم، جب تیرے چاچا امام حسین کو چاروں طرف سے دشمنوں نے گھیر لے گا، اسی وقت تیرے چاچا کی محبت پہ تیرے جان دیا کرو۔ আঁর বাফে চাচার জান দি ফেলাইতে হইয়্যে দে। আঁর হইয়্যে তোর চাচার জান দি ফেলাইতে হইয়্যে দে। চাচা মানি দে আঁর বাফর আফদান। ইবা আঁর বাফ। ইবার চেহারা তো চাইলে আঁর বাফর চেহারা দেখি। ইবার আওয়াজ কণ্ঠ পাইলে আঁর বাফর কণ্ঠ পাই। বড় গরি হঅ সুবহানাল্লাহ। চাচা অইল নিয়ামতর জিনিস। আজকে চাচারে বাদ দিয়েরে ভাইফুতে মেজবান হাবাই ফেলার দে বহুত। কেনে? ন খাইলে ন খা। ন খা। পাঁচটা দিলে খাবো লাভ নাই। আর, হ্যাঁ? ও, ভাইফুত। খোদার কসম হইতে কবুল অইতো ন। হনো ভাইফুতর মেজবান কবুল অইতো ন, যদি চাচায় ঘরর ন দে। আত ধরি ফারস, ঠেং ধরি ফারস। এই মেজবানর রুহ তোর বাফর আছে নি? হাদিসে পাকত আছে। একজন যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর বাফর লয় বেশি বেয়াদবি গইজ্জি। আঁর প্রশ্ন আছিল, মাফ লই ফেলাই। আঁর বাফ তো দুনিয়াত্তুন গেল গই। এহন আঁই, আঁর বাফ রাজি অয় দে কবরর ভুতর। এরইল্লা হনো আমল থাকিলে আঁরে দঅ। বা তোঁয়ার চাচা বাঁচি আছে না? আছে। যাও, চাচারে আজা গরি বেড়াই দিরি শখ গরি এক গরাস খানা খাবাইত ফারো নি চঅ, এক্কান সুন্দর গরি হঅর কিনি ফিঁদাই দঅ। চাচা খুশি অইয়েরে যেত্তে মাথার উদ্দে আত বুলাই দিয়ে, তোঁয়ার বাফ কবরত রাজি অই গিয়ে। আরেকজনে হদ্দে, রাসূল, আঁই গুনাহ গইত্তে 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 ফাআর বরাবর গরি দিলাম। أصبت ذنبا عظيما، هل توبة لي؟ আল্লাহ, হনো তওবা আছে না? আঁই তো ফাআর বরাবর গুনাহ গইজ্জি। হদ্দে, তোঁয়ার মা বাঁচি আছে? لا, না ইয়া রাসূল। তোঁয়ার মার বইন খালা বাঁচি আছে? হ্যাঁ, না, আঁর খালা বাঁচি আছে। যাও, খালারে মার ডইল্যা আদর গরো গই। হঅর কিনি দঅ গই, ভালা খানা পিনা লই যাও। খালা খুশি অইনি হদ্দে, ফোয়ারে ফোয়ারে তোর গুনাহ মাফ অই যাইবো, বড় গরি হঅ সুবহানাল্লাহ। তাহলে বুড়া বুড়ি অলে গোসল বানাই দে, মার বইন খালা মাত্তুন। এর একটা সলুক বানাই দে। মাত্তুন কি খালা ভালা অইতে না? আজকের এই আছে না মানুষ? কমিয়ে তো চলো। প্রতিটি আমলর মধ্যে আল্লাহ নাই, রসুল নাই, কোনো আমল এখলাসর সহিত নাই। বেয়াফত দুনিয়া গেই, বেয়াফত দুনিয়া। মা বাপ কবরর ভুতর রাজি অয় দে, বড় ভাই চাচারে আদর গইল্যে, মা রাজি অয় দে, মার বইন খালারে আদর গইল্যে। ইন হরি ন দে, ইন হাদিস শরীফ। আঁরার রসুলর জিন্দেগি দেন এত সুন্দর, এত সুন্দর দ্বীন ধর্ম। বড় গরি হঅ সুবহানাল্লাহ। ইমামে কাসেমরে সাজাই ফারাই দিল, সাজাই ফারাই দেওয়ানোর পরে ইমামে কাসেম ময়দানত যাই ডাক দিয়ে, হে এজিদিয়ত, আঁই হন বিয়াই, আঁর পরিচয় লও, আঁই আওলাদে রসুল, আঁই হযরতে কাসেম বিন হাসান, ইমাম হাসানর বেটা। হন যুদ্ধ গরিবি আয়। এই 16-17 বছর ফোয়ার ডাক উডি, এজিদিয়ত যেত্তে ফিচ্ছা যায় গই। উবায়দুল্লাহ বিন জিয়াদে মোটা অঙ্কের পুরস্কার ডিক্লারেশন গরে, তখন এজিদিয়ত আইলি, তুমুল যুদ্ধ চলে। যুদ্ধ গইত্তে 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 ইমামে কাসেমে বলে 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই ফেলাইয়ে। বিলাখের শরীর যেত্তে জ্বালি জ্বালি গিয়ে, রক্ত বেগিন ফরি গিয়ে, ফানি ঠাকাই ফেলে গিয়ে, ঘোড়ারে ফিরে মাত্র হদ্দে, أدركني عمي حسين, ও চাচা হুসাইন, এবার আইয়ো ভাইফুতরে বুকুত লও, এবার আঁরে বুকুত লও, আঁই আল্লাহর পেয়ারা রসুলর আতর ফানি খাইয়ুম, দুনিয়ার ফানি তো খাইতে পাইতাম ন। এন হইয়েরে চাচা ভাইফুত হাছে আস্তে ন আস্তে। ঠাস গরি তলোয়ার মাইজ্জে দে ফিছত্তুন, ইমামে কাসেমর সর মুবারক বলে ধরত্তুন জুদা গরি ফেলাইয়্যে। এইডে অদি সর মুবারক, এইডে অদি ধর্ম। ধৈর্যর ফল ইমাম হোসাইন। এখনো পর্যন্ত ইমানর অটল, বড় গরি হও সুবহানাল্লাহ। এবেলা হন্ডে মারত, এসে বলে বিবি রুবাব, হুজুরর বিবি, আরেগ্গুয়া বিবির নাম শাহের বানু। দুনো বিবি উনার মারত আছিল। কত আন্তরিকতা, কত আজওয়াজে মুতাহহারাতর মতো পবিত্রতা, যার ভিতরে কোনো হিংসা হাসদ নাই। আহা, কিতাবত লেখে দে, আলী আসগর শাহের বানুর বেটা ন, আলী আসগর অনর রুবাবর বেটা। কিন্তু কোলত লইয়েরে দৌড় দিয়ে দে শাহের বানু। বড় গরি হও। যাইয়েরে হদ্দে আকা, অবনি। হযরতে ইমাম হোসাইন, আকা, অবনি, অনে এই ফঅল মিক্কা চঅন। ইবা এতক্ষণ হাসি খুশি আছিল। কথাবার্তা হই, ফেক্কের ফেক্কের আইস্যি। কথা বন্ধ না আইস্যি দেরি। ফেক্কের ফেক্কের আইস্যি। এখন হাসানি বন্ধ অই গিয়ে, হাঁদানি বন্ধ অই গিয়ে। চোখ দুনো হারি ফেলাইয়ে, শুধু সিনা দুপুর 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 লরে। অনে ফঅবরে তুলি, এজিদি অলরে হঅ, এজিদি অল। আঁর ফঅবে দুই ফোঁড়া ফানি খাইতে জীবনে বাঁচি থাকিবো। তোরার বিরুদ্ধে যুদ্ধ গরিত ফাইত্তো ন, তলোয়ার ধরিত ফাইত্তো ন। ও এজিদি অল, আঁর ফঅবরে দুই ফোঁড়া ফানি দঅ। এক হইয়েরে অনে ফঅবরে তুলিয়েরে দেখাইলি। তারা কিছু ফানি দিলে আঁর আলী আসগর বাঁচি থাকিবো, বড় গরি হঅ, সুবহানাল্লাহ। বিবি দুনোর হাঁদনি সহ্য গরিত ন ফারি ইমামে হোসাইনে বলে ফুতুরে আস্তে গরি উন্মিক্কা দিবো। ইতারে ডাক দিয়েরে ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোট ভাই, ইবা হদ্দে, ও আকা, ইতিহাসরে কলঙ্কিত ন গইজ্জো, ইতারার কাছে ফানি ন খুঁইজ্জো, এই নিষ্ঠুর ফানির বদলে তীর মারিবো দে। অনে ফানি ন খুঁইজ্জো, আঁরে টেডিং দিয়ো, অনরে তো হাজার ডইল্যা টেডিং রসুলে পাকে দিয়্যিল, আঁরে টেডিং দিয়ো, 4000 সৈন্যর মাঝে দি যাইয়েরে ফোরাতর ফানি আনি আলী আসগররে খাবাইয়ুম। চাচতো ভাই, হন ভাই, কেন মহব্বত চাচতো ভাইর ভিতরে। এতে গোষ্ঠী ফখর গইত্তো। আঁরা চাচতো ভাই 60 জন আছি। আজকাল ফখর দেয় কি? কেনে উগ্গুয়ার উগ্গুয়া উগ্গুয়া করতে। চাচতো ভাই ইন হরদে উগ্গুয়ার উগ্গুয়া শেষ গরি দি। হ্যাঁ? তাহলে গোষ্ঠীর ফখর দূর গিয়ে গিয়ে এখন। এতে গোষ্ঠী ফখর গইত্তো যার ভাই বেরাদর বেশি। আজকে লুকু লুকু যেতে সহ্য গরি ন ফারতে। প্রতি খরচে খরচে হিংসার খরচ খাইবা আল্লাহ। যার উগ্গুয়া ভাই নেই, তো বলে কই দোয়া নেই। উগ্গুয়া ভাই, ভাই বেরাদর ব্যস্ত আলি, মহৎ জুলুস, কে খবর গরের, কে মাইনষরে দাওয়াত দের। আই রে, কত জুলুস। আজকে চাচতো ভাইর ভিতরে হিংসা হিংসি, হানাহানি, মারামারি। আল্লাহ তোমরা হেফাজত গরো, আমিন হও। চাচতো ভাই হদ্দে আঁরে টেডিং দঅ। ইমাম হোসাইনে সুন্দর টেডিং দিল। ভাই তুই মশক তো গলার লয় বেড়াই লয়, ঘোড়ার ফিডির লয় লাগি যঅ গই, সোলায় কাজ বাগে দিলে। ডানে বামে ঘোড়া ঘুরাইয়েরে যঅ গই। এমন দৌড় দিয়ে দে ঘোড়া লইয়েরে, 4000 সৈন্য বলে হদ্দে ঠেগাও, ঠেগাও। ওরে আব্বাসরে ঠেগাও। আব্বাসে ফানি খাইত ফাইল্যে এবং ফানি আনিত ফাইল্যে। শুধু হন আলী আসগরে খাইবো দে ন, এই ফানি তো ওই ইমাম হুসাইনে খাই দিলাইবো। ইমাম হুসাইনে ফানি খাইত ফাইল্যে 22,000 এজিদর সৈন্য বেগ্গুন উগ্গুয়া হুসাইনর তলোয়ার লই ফেলাইবো। কেন? যারগই 4000 সৈন্যর মাঝে দি। ঘোড়ার ঠেকর তলে ফরি দুই চাইরজন মারি ফেলি। ফোরাতর ফানি যায়, সিল্লু গরি ফানি লইয়ে খাইবার লাই। ফানি তো চা খাই দি, ফানি তো খাইবার লাই ন অয়। ফানি খাবাইবার লাই আইস্যি দে না। আঁই যাবার আগে আগে যদি আলী আসগর ইন্তেকাল অই যায়, খালি রসুলর চেহারা কেনে দেখাইয়ুম? আঁই তো আলী আসগররে ফানি খাবাইবার লাই ওয়াদা গরি আইস্যি। মদিনাবাসী, ফানি ফালাই দি, মশক ভরি ফানি লইয়েরে ঘোড়ার ফিডর উস্তরি যেত্তে আইয়্যে, ইতারা হদে ঠেগাও, আব্বাসরে ঠেগাও, এক পর্যায়ে ঠাস গরি খুব মাইজ্জে রে, মশক আতত আছিল, দোয়া ফরি যেত্তে ডান হাতে ধরি ফেলাইয়্যে, ডান হাত বারে খুব মাইজ্জে রে, মশক ফরি যেত্তে গালে খরে ধরি ফেলাইয়্যে, যেত্তে বলে ফিডর মাঝে খুব দিয়ে, দুচুর অইয়েরে ফরি যাদ্দে, এত গালর মাইজ্জে ফানির মশক আছে, 20 ফুটর মতো। ইমাম হোসাইনর লই ডাক দি হদ্দে, এ হোসাইন, আঁর দোয়া দুরু ফেলাই দিছ, আঁর ফিডর মাঝে দি টুরা গরি দিয়ে, আর আজি পর্যন্ত চোখগুন ফাঁকে চাই রই দে, আঁর আলী আসগর ফানি খার কিনা, অনে আইয়ো এত্তুন ফানি লই যাও, আলী আসগররে ফানি খাবো। যতক্ষণ আলী আসগর ফানি ন খায়, এতক্ষণ আঁই চোখগুন খাইতাম ন। বড় গরি হও সুবহানাল্লাহ। ফানি খিলানোর পরেও শহীদে কথা কন না, শহীদ দিন দিয়ে। ইমামে হোসাইন আলী আসগরর বুকুত লই, তলোয়ার আছে, দুঁর দিয়ে ফানির মশকর কাছে। ফানির মশক লইয়েরে ইতারে খাবাইবো। এন টাইমত হারমালা বিন শীশ কমবখত উগ্গা তীর মাইজ্জে দে, ইমাম আলী আসগরর উদ্দেশ্য গরিয়েরে, দেখো, 6 মাসর দুধর বাচ্চা আলী আসগর। এন উগ্গা তীর মাইজ্জে দে, এন্দি তীর গলাইয়েরে, এন্দি তীর বাইর অই ডুয়া বলে ফুরি ফেলি, ইমাম হোসাইনর ডুয়া ফুরি ফেলি তীরে। মানে, এই গুরা ফোয়ারে টান মাইজ্জে দে বাফর কোলর মাইজ্জে, এক টানে শহীদ অই গিয়ে। রক্ত or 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 ফরের। ইমাম হোসাইনে ফুতরে বুকুত লই, আল্লাহ, আল্লাহ, তুঁই আঁত্তুন যে পরীক্ষা লও, হনো নবী অক্কলত্তুন যেডিক্কা পরীক্ষা ন লস। আল্লাহ, তুই লামাকানত কুদরতি চোখে দেখর দে। আঁই হোসাইনর সাম্মদি শহীদর লাশ, আঁর ফিছদি শহীদর লাশ, ডানদি শহীদর লাশ, বামদি শহীদর লাশ। আল্লাহ, আঁর বুকুর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগর শহীদর লাশ। আল্লাহ, এইল্লা পরীক্ষা হোসাইনত্তুন তুই লইয়র দে, আর হনো নবীত্তুন লইয়র না, আর কিনে হও, বড় গরি হও, সুবহানাল্লাহ। আল্লাহ রে, আঁই আঁর ফুতর রক্ত তাজা তাজা ইন তোরে সাক্ষী গরির, এন হইয়েরে মুঠ ভরি রক্ত লইয়েরে উঅর মিক্কা মেলা দি হদ্দে, আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। এই কওম অক্কলে আঁর ফুতরর কি জুলুম গইল্লো, 6 মাসর দুধর বাচ্চারে ন শরমাইলো। ইবা তো গুনা ন গরে, নবী অক্কলর ডইল্লা, নবী অক্কল যেন বেগুনা, 6 মাসর দুধর বাচ্চাও বেগুনা, বেগুনা বাচ্চারে পর্যন্ত ন শরমাইলো দে। আল্লাহ, আঁর ফুতর রক্ত তোরে সাক্ষী গরির, বড় গরি হও সুবহানাল্লাহ। আল্লাহ, কিয়ামতর মাঠত আঁর এই রক্ত, ফুতর রক্তর বদলা তোত্তুন আঁই কিচ্ছু চাইতাম ন। বেহেস্ত দোজখ আঁই কিচ্ছু চাইতাম ন। আল্লাহ, এক্কান জিনিস চাই, যারা আঁর পরিবাররে মহব্বত গরিয়েরে তাতুয়ার জমিনত বই বই দুনো চোগর ফানি ফেলাইয়ে দে, আঁর ইতিহাস শুনি শুনিয়েরে, আল্লাহ, এইল্লা সুন্নি মুসলমান ইমানদাররে আঁর ফুতর এক ফোঁটা রক্তর বদৌলতে হাজার হাজার তুই খোদা জাহান্নামীরে জন্নতি গরিবি নি, হও, বড় গরি হও। আমলর হারনে জাহান্নামত যারগই দে, এইল্লা ইউনরে আঁর ফুতর রক্তর বদলা, এইল্লা হাজার হাজার আশেকে রসুল, আশেকে আওলাদে রসুলরে তুই জন্নত দিবি নি, হও। তোত্তুন ইয়ান ফরিয়াদ গইজ্জুম দে, বড় গরি হও, সুবহানাল্লাহ। দেখো, ইমাম হোসাইন আল্লাহ হিন্দি দে মারত ফুতর রক্তর বদলা ফার গরাই দিবাল্লাই, ফার গরাই দিবাল্লাই। আশেকে রসুল ফার দিতে পারতো। আমরা অন্য মুলই অলে শেয়ার গরি গরি ওয়াজ গরে দে, এনে আরো শামসু ভান্ডারীর সে লিখি দে। আরো হইলে তারা দায় বলে, মুসলমান দিয়ে আই। এই ব্যবসা করতে আর মাদ্রাসা মন্তব্য করতে আমাদের আমল এত ভালা ন, নামাজর টাইমে তো ঘুরাঘুরি গইত্তো, আমল এত ভালা ন, ফানিত দিতো ন। ইয়ান মন্তব্য গইল্লো। তারফরদি তে আইয়েরে আঁরে হদে, আঁই গালাগালে তওবা চাই, মুসল্লাত বই তওবা গইজ্জি, 500 টিঁয়া আনো, কিছু নাস্তা পানি আনি ফাতিয়া দি সঞ্জু ভান্ডারিল্লে, শিক্ষক অলরে খাবাও। কিয়া বা? হদে বা রাতিয়া দেইক্কি কি সুন্দর জন্নতি পোশাক ফিন্দি আঁরে আইয়েরে হদে, তুই আঁই ফানিত ন ফাইতাম হইয়েরে মন্তব্য গরদ্দে, আঁই নবীর এশক প্রেমর শের লেইক্কি দি, নবী আঁরে ফার গরাই দিয়ে হদে কবরত। নবী কবরত আঁরে ফার গরাই দিয়ে হদে। তুই তোর আমল লইয়েরে চিন্তা গর গই, ফারিত ফারিবি কি না। হালিয়া মন্তব্য গইল্লে, মাঝ রাতে আইয়েরে আঁরে মাইর ফেলিল। আশেকে রসুল অল ফার অই যাইবি। আশেকে রসুল অল ন থাকে কিয়া? টেকার দুয়ারে নবী থাকে দে। টেকার দুয়ারে হন থাকে দে? অনর পুলিশর লগে হাতিল আইলে অনরে বাঁধিয়েরে চালান দিবো না? নবীর লগে হাতিল আইলে হনো জাহান্নামত যাবে, বেহেশতত যাবে যদি। তাইলে নবীর লগে হাতিল গরন দিন ন শিখো। শুনতে বলি আরে গুতো মারো কেনে? নবী আবার তো দেবে তো শুনলাইও। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত আঁর লাই ওয়াজিব অইয়ে দে তোঁয়ারে আলগাইয়েরে বেহেশত দেওন। সুবহানাল্লাহ। তুই আঁর কেনে তো মহব্বত গরি চুম খাইলে। ধানর মাল লইয়ে দে খেত খেত গরে। এ হযরত মুয়াজ্জিন আজান দের। খোদারে এতে কে লইয়ে আশেকে রসুল চুম খাইলে। কিন্তু তার গইন শিক্ষা দেনা ঠেসারানি, কুকুরর ডইল্যা চু চু গরর কা, বেটারা হেন গরর কা। আচ্ছা, তোরার হন অবস্থা, তোরা যা গই। আর ওই ইমাম শেরে বাংলার অবস্থা যা গই। এন্তেকালর পরে কেমনে দে, কেমনে দে, কেমনে দে। তোরা মেহল্লি অলরে ডাকি ডাকি হইয়ে দে, হতক্কান কাম গইজ্জিল, হতক্কান গামছা। আজি পর্যন্ত বাঁশখালীর জমিনত 50খান নুরুল গামছা আছে দে। ইমাম শেরে বাংলার কি নাম হইলে কাম ফুইজ্জে দে, বড় গরি কও, সুবহানাল্লাহ। কেমনে দে? মরা মানুষ না মানে, জেতা মানুষ না মানে। তো জিন্দা না? তোরা তো গামনি দূরের কথা, মুতি মুতি গিয়ে দিতে হবে। আগে মুতি গিয়ে দিতে। সুন্নি বনো গই, ইমানদার বনো গই। কেউ আরো দেখ করে না করে, ইয়ে লাই আরো নয়। আর বসে আসি, দেখ করে না আসি না। এই আনো দিলে কি আর যায় আসতেন না? আরে আল্লাহ সেরি। ও দেখ করে না আপনার ফোনে। সালাতুন সুন্নি বনো গই। সাইয়েদনা ইমাম হুসাইন, সাইয়েদনা আলী আসগরর রক্তর বদলা, এই আশিকে রসুলরে হাজার হাজার লক্ষ লক্ষ ফার গরাইবার লাই আল্লাহর কাছে দোয়া গইজ্জিল। আল্লাহ দোয়া কবুল গইজ্জে না, না গরে কও চাই? কারণ ইমাম হুসাইনর দোয়া কবুল অইলে আর কার কেনে? এরা মজলুম। ও কথা আছে। বুলে, ওই করে প্রতিদিন গল্প করিব না। 11:45। একটু নেব। আমার মানে মিলে লেখো না। খালি এক ডবল জুমা বড় করিব। আজকে সারা দিন হনো রেস্ট নয়। মাদ্রাসার ডিউটি গরি 1টা বাজে বাইরে, আঞ্জুমানর মানুষ কত দে পৌঁছবি, আর মেহমান। ইতারা আধা ঘন্টা 2 ঘন্টা কাটাইলাম। এরপরে বুখারী খতম আর মসজিদে, এর আইনি কিনে হাজিরি দিয়ে দিত, কাপ চা খাইলি, আজ আর খতম হইতাম না, অন্য গরিব মসজিদে পড়ো, ফরিদত ঠেলে দি, এই দুনিয়া চাইলাম, খরচ দিলে নি, খরচ কি? ওই ওয়াইজে ধরলে, এই বাক শক্তি আইজে দি, নরা, দোয়া গরম দেন, কেন করে গেলে দি, বছরকে বছর। তা যাই হোক, ইমামে আলী আসগর পর্যন্ত স্টেশনে আঁই এক স্টেশনে পৌঁছি। ইমামে আলী আসগরর পরে ইমাম আলী আকবরর শাহাদত, ইমাম হুসাইনর শাহাদত, ইন লইয়ে ইক্কো তো যাইলি আরো 3 ঘন্টার পরে আসতো। আবার ইমামে হুসাইনরে শহীদ গরনর পরে নুরানি সর মুবারকরে লইয়েরে এজিদি অলে যে এজিদর সিংহাসনত গিয়ে গই, কি কি খারাপ অবস্থা গইজ্জিল, কেন কেন গইজ্জিল, এই কারবালা। আসলে যদি সিরিয়ালি হইতে নেই, সপ্তাহে ঘুরে না বাজার? ঘুরে তো না। এদের যত ওবারে গুরো গুরো ফোয়া ন মাইত্তু। মাথা দিন তুলি দেওয়া। সালাতুল্লাহ। যেত্তে শুলির তুলি দিবে, টেঁডা গলাই দিয়েরে মারি ফেলিবে, এই সময় তার চেহারা মদিনায়ে তৈয়বা যদি ইবে, আঁই আল্লাহর মাহবুব নবীরে চাই চাইয়েরে আখেরি সালাম জানাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। তহন হইলি, তোঁয়ার হনো এক্কান দাবি মাইনতাম ন, হজ্জ পরিশোধ গইত্তাম ন, এবং তোঁয়ার ভাইয়রে ফেরত চিঠি দিবাল্লাই দিতাম ন। 3 নম্বর, তোঁয়ারে শুলির তুলি মাইজ্জুম দে, চেহারা অইন্য মিক্কা ফিরাই দিম, মদিনা শরীফ দিতাম ন। ইন হইয়েরে তারা ইমামে মুসলিমরে ফিচ্ছাতি বাঁধি ফেলাইলো। বাঁধি তারা বড় উচল ফাআরর তুলিলো, এত্তুন ধাক্কা মারি ফেলাইয়েরে নিচে গভীর কয়েক হাজার ফুট নিচে থেতলা থেতলা গরি ফেলাইলো। ইয়ার ফরে তারা যেত্তে আবার বাঁধিয়েরে শুলির তুলি দিল, টেঁডা গলাই দিল। এন টাইমত দোলা চকুর ফানি top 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 ফরের। তা আতিক্কে মুচকি হাসি দি ফেলাইলো। ইতারা নিচেত্তুন ডাক দি হদ্দে, মুসলিম। এই টাইমত মানুষ বেহুশ অই যাগই, এই টাইমত মানুষ অস্থির অই যাগই। তুঁই আজিয়া আঁসো দে কিল্লাই? হদ্দে ন আইস্যুম না? আঁর নুরুন নবী আঁরে ডাকি ডাকি হদ্দে, মুসলিম, তোঁয়ার চেহারা মদিনা শরীফ দিয়নর হতা হইয়্যে দে, তারা তোঁয়াল্লা বিরোধিতা গইল্লো। কিন্তু তোঁয়ার রসুল তো মদিনা শরীফর ভিতরে সীমাবদ্ধ ন। তুঁই যিক্কা চেহারা ফিরাইবা, ইক্কা তোঁয়ার নবীরে দেখিবা। নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, আহলে সুন্নাত ওয়াল জামাত, হযরত আল্লামা আলহাজ আবুল কালাম মায়ানী। তোঁয়ার নবী শুধু মদিনা শরীফর ভিতরে সীমাবদ্ধ ন। তুঁই অপেক্ষা গরো, হদ্দে আঁর নবী আঁরে আইয়্যে দে, আঁর রুহ ফুয়াই গেইয়্যে দে, ফানি ন হাই দে। নবীয়ে হাউজে কাউসারর ফানি লইয়েরে আইয়্যে দে, আঁই মুসলিমরে হাবাইবাল্লাই। তোরা শুলির তুলি টেঁডা গলাই দিলো, তোরা আঁরে ফাআরত্তুন ফেলাই দিলো, ফেরায় হদ্দে ইবান হবর নঅর, আঁর নবীর নুরানি হোলত আঁরে তুলি ফেলাইয়্যে। বড় গরি হঅ সুবহানাল্লাহ। আহা, এই ইমাম মুসলিমরে যেদিন শহীদ গইজ্জে, ইবার দিন অইয়্যে দে আগামী হাইল। ইবার দিন অইয়্যে দে 5 তারিখ। কির 5 তারিখ? মুহররমর 5 তারিখ। এই 5 তারিখ হালিয়া আঁরার ঘরে ঘরে, ঘরে ঘরে কুরা জরাই বেক্কুনে ফাতিয়া গরিবো। কেনে নে? তে বুড়া বুড়ি অলে হদে আত্তে ইন হইত ন জাইনতো দে, 5 দিন্না সিন্নি হইতো, 5 দিন্না সিন্নি। মুহররমর 5 দিন্না সিন্নি। বুড়া বুড়ি অলে ইন হইতো। ইন বেক্কুনে আঁড়ি আঁড়ি ব্যস্ত যাইবো গই। আর এই যুগর মাইনষর তো জ্ঞান ন আছিল। হুজুর অলে যিয়ান হই, ইয়ানর উঅরে তারা অটল আছিল। ওরক ফরক ন জানে, ওরক ফরক ইন বেহেস্তি। আঁরা তোরা তোরা ফন্না ফজ্জি তো, আঁরার এলমে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরে দে, আঁরা আছি এক ডইল্যা, বেইন্নর ডইল্যা, দুই এক ডইল্যা। এলম জ্ঞান বাড়ি গিয়ে দে আঁরাত্তে। তেরগুন জ্ঞান হম আছিল দে, সিধা সিধি আছিল। আঁড়ি আঁড়ি বেহেস্ত যাইবো গই দিন, বড় গরি হঅ সুবহানাল্লাহ। 5 দিন্না সিন্নি। এই আগামী হাইল ইমাম মুসলিমর। এহন শিয়া অলে হদ্দে শোক ফালনর দিন। তোঁয়ারা হনো কুরা চঅল ন জরাইবা। শোক ফালন গরদ্দে বলে। আগে তো বেয়াক্কল, শোক কারে হয় বুঝন নি? শোক ফালন হয় দে, সুন্দর জামা কাপড় ন ফিন্দন, স্বামী স্ত্রী দেখা ন গরন, এ 10 দিন যাবত, হনকে মাইয়াফোয়া আকদ বিয়া ন দন, নখ ন কাডন, চুল ন কাডন, দাড়ি ন কাডন, ইনরে হয় দে শোক ফালন। ফাতিয়া লইয়েরে কি শোক ফালন? ফাতিয়ার ব্যাপারে লেইক্কে দে, মহররমর 1 তারিখ অইতে 10 তারিখ পর্যন্ত অন্তত পক্ষে এক গলাস শরবত বানাই আজন্যা ফাতিয়া দি ঘরর দুয়ারে রাখিলে আওলাদে রসুলর রুহ আইয়েরে বলে হাই যায়গই। ফাতিহা। 1 তারিখ অইতে 10 তারিখ দিত কি? ফাতিহা। ফাতিহার ব্যাপারে শোক কি ওর? শোক অইয়ে দে তো, নিজেরে আইয়াশি ফুর্তি গরি ন চলন। আতর গোলাপ ন লাগন, দাড়ি মুন ন কাড়ন, স্বামী স্ত্রী দেখা ন গরন 10 দিন যাবত। ইয়ানরে হয় দে শোক ফালন। সুবহানাল্লাহ হঅ। কি বেজাইল্যা, বেজাল বাড়ি গেল গই, কি বেজাল। ও টিটি আসমান ধরি আইতে না হত যুদ্ধ গরিত পারি আর। আরে 42 বছর জীবন না, শুধু যুদ্ধই যুদ্ধ গেল না আত্মার। সালাতুন ইয়া। 42 বছর যুদ্ধ গরি দে মাঠত, বয়স ন, বয়স 66। বউত যুদ্ধ গইল্যাম আঁই মাঠত। আইয়ুন কি হইতাম চাইলাম, এবার ইমাম মুসলিম শহীদ অই গেল 5 তারিখ। ফোয়া দুনুয়া কাজী সাবে বেড়াই ধরিয়েরে চুমা খাই খাই বউত কাঁদিল। অ চাচা, অনে হাইন্দে গেলেগ্গুন, অ চাচা, অনে হাইন্দে গেলেগ্গুন। কাঁদের দে, অ ফুত, তোঁয়ারা দুনোজন তো এতিম অই গিয়্যো। তোঁয়ার আব্বারে শহীদ গরি দি হন অবস্থাত এই ফোয়া এহনো কুফার জেলখানাত। আস্তে গরি গভীর রাতে ছান্নি ফইজ্জে, নেলাই দিল। কাজী সাবে হদ্দে, ফুত, মার বুকুত যাইয়েরে জাগা লঅ গই। তোঁয়ার বাফরে শহীদ গইজ্জে, তোঁয়ারারেও ফাইলে শহীদ গরিবো। কি চাইলে তোঁয়ারা যঅ গই। ছাড়ি দিল ফোয়া দুনুয়া। যাতে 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 যেতে এক্কেনা ফজর অই উইট্টে, কুয়ার ফারর মইধ্যে জলর ভুতর লুকি লইয়ে দুনু ভাই। সূর্য যেতে উইট্টে, সূর্যর ছায়া ফানিত ফইজ্জে দে, দেখের দে ফোয়া দুয়ার ছায়া। এই ফানি তোয়াইতো আইস্যে, দুগ্গা মাইয়াফোয়া ফানি নিতো আইস্যে দে। ফোয়া দুনুয়ারে দেখি আজা গরি বেড়াই ধরি ফেলাইল, আদর লাদ্দে আওলাদ রসুল, হত সুন্দর, বড় গরি হঅ, সুবহানাল্লাহ। ফোয়াগুনে কাঁদের, আঁরারে বেড়াই ন ধইজ্জো, আঁরার তো ডর লাগের, আঁরা মদিনা শরীফ যাইয়ুম দে আম্মার হাছে, আঁরারে বেড়াই ন ধইজ্জো। ফোয়া দুনুয়ারে বেড়াই ধরি বুকুত গরি, আদর গরি, ননাই গরি, ঘরত লই যাই খানা ফিনা খাবাইয়েরে, সুন্দর গরি এক্কান নুবুর ভুতর শুয়াই দিয়ে। রাইত অইয়ে, এই বেডির জামাই ঘরত আইস্যে দে, আল্লাহর কি মর্জি, ফোয়া উগ্গুয়ারে উগ্গুয়া ডাকের দে স্বপ্নর মইধ্যে, "भैया, उठो, उठो, अब्बा जी आ गया है, अब्बा जी आ गया।" বাফ আইস্যে, উডি যঅ, উডি যঅ। স্বপ্নর মইধ্যে চিল্লাই উইট্টে দে। এডে কি, অ বিবি, এডে কি? গুরা ফোয়া হত্তুন? এক্কা ন যাইয়ো। না, জোর গরি গলই দেখের দে, ফোয়া দুনুয়া যেগুনরে পুরস্কার ডিক্লারেশন দি ফেলাইয়ে দে, ইমাম মুসলিমর মাসুম বাইচ্চা ফইজ্জন্ত হাডি ফেলাই ফেলায়। আহা, ইনরে মুসলমান হইলি, মুসলমানরে কি হইবি হঅ? এই গুরা ফোয়া কি রাজনীতি জানে না? গুরা ফোয়ার প্রতি কি শত্রুতা? কেন কুফাবাসী, এই রাফেজি অল, শিয়া অলে, এই গুরা গুরা ফোয়ার উঅর কি অত্যাচার গরের খেয়াল গইজ্জো? শেষ প্রান্তে বাক গরি ফোয়া দুনুয়া ধরি ফেলাইয়ে। এই দুনুয়ারে যুদি হাডিত ফাজি রয়, আঁই 500 উটর মালিক অইয়ুম, অ বিবি, আঁই ডঁর মানুষ অইয়ুম, ঢাকে ন আইস্যো। ঢেক্কাই মেক্কাই ফেলাই দিয়েরে, ফোয়া দুনুয়ারে ডুয়া চাই ধরিয়েরে, বরাবর তলোয়ার লই যারগই দে সাগরর ফারত, হাডিয়েরে সাগরত ফেলাই দিবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আহা, তই ফোয়া দুনুয়া কাঁদি কাঁদি হদ্দে, আরে کس کہوں کیا کروں بے قصور رنجور، ابا تو بھی شہید ہو چکا ہے، اماں تو بہت دور۔ কাঁদি কাঁদি হদ্দে, আল্লাহ, আল্লাহ, হারে বুঝাইয়ুম, আঁরা বেকসুর, আঁরা মজলুম, আঁরার বাফ শহীদ অই গিয়ে, আঁরার মা বউত দূরে। আল্লাহ, আঁরা হারে বুঝাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এরইল্লা গরি হাঁদর দে, এই নিষ্ঠুর অলত্তে মায়া ন লাগের। এতাল্লাই ইউন আজিয়ে নিজর ছুরি নিজে হায়, এন এন গরি, এন এন গরি, খোদার গজব। মহরমর 10 তারিখ অনে অনে ছুরি গলাই দের। খোদার গজব। লই গেল গই, নিয়েরে শোয়াই দিল। তে উগ্গোরে উগ্গো হদ্দে, চাচা, অনে আঁরারে এক ভাইয়রে দেহাইয়েরে আরেক ভাইয়রে ন কাইট্টু। সইজ্য গরিত ফাইত্তাম ন। দোনো ভাইয়রে একসাথে শোয়াই দিয়েরে একসাথে হাডি ফেলাইয়ো, দুনিয়াত্তুন যাইয়ুম গই। কিন্তু এক ভাইয়রে দেহাই দেহাই আরেক ভাইয়রে ন কাইট্টু। এন হইয়েরে দোনো ভাইয়রে শোয়াইয়ে, যেত্তে তলোয়ার তুইল্যে, মারমা এক কোবে হাডি ফেলাইবার লাই। বিবি হইদে, আঁইও ফোয়াগুন লই যাইয়ুম গই, তোর ঘর গইত্তাম ন হইয়েরে, বাক গরি হল্লা গলাই দিয়ে দে তলোয়ারর তলে, ফইল্যা বিবির হল্লা টুর অই গিয়ে গই, দুনিয়াত্তুন গেল গই। শেষ প্রান্ত এই ফোয়া দুনুয়ারে তে শহীদ গরি দিল। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কেন নিষ্ঠুর! ইন কি রাজনীতি গরিবার টাইম অইয়ে না? তাইলে অনরারে বুঝাইদ্দে, কি কারবালা গেইয়ে হঅ, কি কারবালা? আওলাদে রসুলর রক্ত কিয়ামত ফইজ্জন্ত ইসলামরে জিন্দা গরি দিয়ে, বড় গরি হঅ সুবহানাল্লাহ। ফুতাইন, হডে লাশ? মদিনা শরীফত ন ফোঁছে। কুফার জমিনত হন্নান্দি ইব্রাহিমর লাশ, হন্নান্দি মুহাম্মদর লাশ, হন্নান্দি ইমাম মুসলিমর লাশ, মদিনা শরীফ ফোঁছান সম্ভব ন অয়। যারা কুফাত আছে, তারা হয়তো তোয়াইলে বুঝেরি। ইন্দি তারা তো শহীদ গরি দিল ইমাম মুসলিমরে, ফোয়া দুনুয়া শহীদ গইল্লো। তে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, তে মক্কা শরীফত্তুন ভাইয়র চিঠির উঅর নির্ভর গরি বাইর অইয়ে দে বলে, উয়ারে 72 জন, মতান্তরে 82 জন আছিল। এডে আওলাদে রসুল আছে, মুহিব্বানে আওলাদে রসুল, অর্থাৎ নবীর আওলাদরে ভালাবাসে দে মক্কাবাসীও আছে। বেগ্গুনে মিলি 72 জন বা 82 জন লইয়েরে বাইর। আস্তে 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 ইমাম হুসাইন কুফার জমিনত ঢুকি গিয়ে গই। কুফার জমিনত তখন এই টাইমর মধ্যে এজিদ 22,000 সৈন্য তৈয়ার গরি ফেলাইয়ে, 18,000 সৈন্য দিয়ে দে মাঠত, আর বরাবর 4000 সৈন্য দিয়ে দে ফোরাত নদীর ফারত, আওলাদে রসুলরে ফানি ন দিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। তখন নোমান বিন বশির ইবা হদ্দে, আঁই তো এজিদর চাকর অইলেও আঁর কলবর মধ্যে রসুলর ভালাবাসা আছে, নবীর আওলাদর ভালাবাসা আছে। আঁই সৈন্য অলত্তুন আলিদা অই আগদি গরি যাইয়েরে ইমাম হুসাইনর লয় দেহা গরি হই বুলিয়েরে হনমত হুজুররে মদিনা শরীফ ফাটাই দিত ফাইল্লে বাকি আওলাদে রসুল বেগ্গুন বাঁচি যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। তে বলে 3 মাইল আগদি গরি যাইয়েরে অপেক্ষা গইজ্জে। কেনে কেনে ঘটনা চক্রে ইমাম হুসাইনর লয় দেহা অই গেল গই, বড় গরি হঅ সুবহানাল্লাহ। তো ইমাম হুসাইনরে সালাম কালাম দিয়েরে হদ্দে, হুজুর, আঁই নোমান বিন বশির, আঁই এজিদর 22,000 সৈন্যর প্রধান। হুজুর, আঁই অনরে এক্কান খবর হইতাম আইস্যি দে। কি? হুজুর, এজিদ 22,000 সৈন্য কায়েম গইজ্জে অনর বিরুদ্ধে যুদ্ধ গরি অনরে শহীদ গরিবার লাই। তে অনে মেহেরবানি গরি কুফা জোয়ান ন যাই, অনে ইয়ত্তুন মদিনা শরীফ ফিরি গেলে গই, আঁই বড় বেশি খুশি অইয়ুম। তো হুজুরত্তু বিশ্বাস ন অইয়ের। হদ্দে, আঁরে ধুকাবাজি গরি ফাটাই দের ফাল্লা। আঁর ভাই মুসলিম আঁরে চিঠি দিল, অবুক, আঁর ভাই মুসলিমর লয় আঁর লয় দেহা গরন ফরিবো। হদ্দে হুজুর, মুসলিমরে তারা শহীদ গরি দিয়ে। হদ্দে কি হারনে শহীদ গইল্লো? ইয়ান অইলেও ফুছার লইবাল্লাই ভিতরে ন যাইয়ুম না? হদ্দে হুজুর, অবস্থা তো ভয়াবহ। সন, মুসলিম আইস্যিল দে 12 শত মাইনষ্যে উজুয়া বারাই লইয়্যিল। অনে আইস্যন দে 12 জনও নাই। ফশু ফক্ষী ফইজ্জন্ত উড়ের। হুজুর, অবস্থা ভয়াবহ ন অইয়্যে না? বড় গরি হঅ, নাউজুবিল্লাহ। হুজুর হদ্দে আইচ্ছা, তইলে আঁই ফেরত যাইতাম বুলে? হদ্দে জি। হদ্দে আঁই তো দিনর বেলায় যাইতাম বুলে শরম লাগের। আঁই গভর্নরে মদিনা, মদিনার গভর্নর, মক্কা শরীফর গভর্নর। আঁই রসুলর আওলাদ। এ ফেউয়ার ডরে বাঘ যায়গই নে, ইতে এজিদ তো ফেউয়া, আঁই বাঘ। তো আঁই যাইয়ুম বই, আঁই হাডাহাডি মারামারি গইত্তাম ন। তবে আঁজ গমন ফরিবো, বেল ডুবন ফরিবো। আঁই আঁধাইজ্জা যাইয়ুম বুঝি, ফঅরর মইধ্যে ফিরি যাইতাম শরম লাগের। বড় গরি হঅ সুবহানাল্লাহ। ঠিক আছে হুজুর, অনরে সুযোগ দিলাম, অনে আঁজ ডুবিলি, বেল ডুবিলি, আঁধারে আঁধারে যাইন। আঁধারে আঁধারে রওয়ানা গরি ফেলাইলো। সারা রাইত আঁটতে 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 একবারে বলহল ফরি গেল গই। কিন্তু যেতে দল ফথ দিয়ে দেহা যাদ্দে হালিয়া রাতে যিত্তুন আঁডা দিল, ইয়ানদি ঘুরি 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 রই গেইয়্যে। নোমান বিন বশির আবার আইস্যে দেহা গইত্তো। হুজুর, অনে ন যন গই? হদ্দে নোমান, আঁই তো আল্লার মর্জি কিছু বুঝিত ন ফারির। আঁই 1 মিনিটর লাই রাতিয়া ন জিরাই। আঁর এই গুরা গুরা মাসুম বাইচ্চা লই, আঁর বিবি বাইচ্চা লইয়েরে আঁই সারা রাইত আঁডিলাম। ফজরর দল ফথ দিয়ো দেখি দে অদে রই গেলাম। অ নোমান, আঁই আল্লার মর্জি তো বুঝিত ন ফারি। হুজুর, অনরে আজিও সুযোগ দিলাম। এডিল্লা একে একে 3 দিন 3 রাইত সুযোগ দিয়া গেল। দেখেদ্দে জাগা ইয়ানত ঘুরি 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 রই গেইয়্যে। নোমান বিন বশিরে হদ্দে হুজুর, আঁর আতত যা ক্ষমতা আছে, আঁই বেক্কিন ব্যয় গরি ফেলাই, অনর প্রেমত বেক্কিন ব্যয় গরি ফেলাই, আর হনো ক্ষমতা আঁত্তে নাই, সৈন্য দল অল ঘরর ফুঁইচ্ছি আঁই, হুজুর এবার অনে মাফ গরি দিবেন, অনর রাস্তা। নোমান বিন বশির যিয়ান ভালোবাসা দেখাইয়্যো, ইয়ান খালি আঁর নানা রসুলত্তুন তোঁয়ারে খুঁজিয়েরে লই দিয়ুম। কিন্তু এক্কান হতা হঅ, যে জাগাত মইধ্যে ঘুরি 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 রই গেলাম, জাগা ইয়ানর নাম্মান কি আঁরে এক্কিনে হঅ। হদ্দে হুজুর, জাগা ইয়ানর নাম ইতিহাসর মইধ্যে বউত আছে। তবে উল্লেখযোগ্য এক্কান নাম অইয়্যে দে, এই জাগার নাম অইয়্যে দে কুরবে বলা। এই জাগার নাম অইয়্যে দে কুরবে বলা। এ হতা হঅনর দেরি নাই। ইমাম হুসাইনর দুনো চোগর ফানি or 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 ফরদ্দে বলে। দাড়ি মোবারক ভিজিয়েরে সিনা মোবারক ভিজি যার গই। ডাগদি উগ্গো নিজর হইলজার টুরা বইন আছে। নাম অইয়্যে দে সৈয়দা জয়নব বিনতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। ইবা আতিক্কা ভাইয়রে বেড়াই ধরি হাঁদি উডি হদ্দে, ভাইজান, অনে হাঁদিলে আঁই বরদাস্ত গরিত ফারির নে। ভাইরে ভাই, মা ফাতেমার বাড়ুত্তুন দুধ চুই চুই অনে খাইয়্যো যে, বাটিউন আঁইও তো চুই চুই খাইলাম। অ ভাইজান, আঁই কেনগরি বরদাস্ত গইজ্জুম? আজিয়া এতদিন খানা নাই, ফিনা নাই, কিছু নাই, আরাম নাই, রেস্ট নাই। অনর চেহারা পর্যন্ত মলিন ন অয়। হঠাৎ গরি হাইনতে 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 জার জার অইতে লাইগ্গো দে। হন শব্দয় অনরে আঘাত গইজ্জে দে, আঁরে এক্কিনে হই ফেলো ভাইরে, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে বইন, হঠাৎ গরি রসুলে পাক নানাজানর হতা মনত ফইজ্জে। আঁর নানাজানে আঁরে সোহাগ গইত্তো, আবাদে মস্তক চুমা খাইতো নানাজানে, আবাদে মস্তক চুমা খাইতো। এডিল্লা আদর গইত্তে গইত্তে একবারে বেহদ ভালোবাসা দেখাই দেই। হঠাৎ গরি আরশত্তুন জিবরিল আইয়েরে থিয়াইয়েরে নানাজানরে সালাম দি হদ্দে, রসুল, অনে এনর নাতি ইবারে এডিল্লা গরি মহব্বত গরন দে, এডিল্লা গরি চুমা হন দে, এডিল্লা গরি ভালোবাসন দে কিল্লাই? হদ্দে, কিল্লাই? হদে ইয়ান ফরে বুঝিবা, এহন হইতাম ন। ইয়া রাসূলুল্লাহ, আঁই হইত ফারি, অনর নানা, অনর হইলজার টুরা নাতির রক্ত দিয়েরে ইসলাম জিন্দা অইবো, অনর হইলজার টুরা নাতির আওলাদ অলর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। এই হইলজার টুকরা নাতি যিয়ানদি শহীদ অইবো, ওই জাগার নাম্মান অনরে হইতাম আইস্যি দে, জাগা ইয়ানর নাম অইয়ে দে কুরবেলা। অ বইন, 61 বছর আগে আঁর নানা জানে আঁরে সোয়াগ গরেদ্দে, জিবরিলে আঁর শাহাদতর মকাম হইয়ে দে কুরবে বলা, এইয়ান আঁত্তে মনত ফইজ্জে দে। আজি 61 বছর ফরে এই শব্দ ইবা উনিলাম দে নোমান বিন বশিরত্তুন। তইলে বুঝিত ফাইজ্জি দে, আঁই আঁর মকামে শাহাদত ফঁছি গেলাম। অইলে এই জাগাত হালিয়া আঁই শহীদ অইয়ুম, এতল্লাই আঁই হাঁদিদ্দি। বড় গরি হঅ সুবহানাল্লাহ। তো এহন, হদে এহন তোঁয়ারা আরাম গরিবাল্লাই, আজিয়ার রাইত্তান, 9 তারিখের রাইত, তোঁয়ারা আরাম গরিবাল্লাই, তোঁয়ারা এক কাম গরো, তাম্বু টাকি ফেলো। মাইয়াফোয়া মরতফোয়া বেগ্গুন গছর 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 মেডি কুরের, তাম্বু টাকিবাল্লাই। দেখেদ্দে বলে রক্ত তাজা, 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 তাজা। আত-টাত বেগ্গিন লাল অই যারগই। অ ভাইজান, কিল্লাই ভয় লাগের। এই জাগার মইধ্যে 1000 ফুট কুরিলি এক্কানা ফানি ফা ন যায়। 1 ফুট কুইত্তে ন কুইত্তে রক্ত দিয়ে ভরি গেলগই। ভাইজান, অবস্থা কি অইবো হঅ, ডর লাগের। আবার ন ডরাইয়ো, রক্তর ভিতরে কুডা গাড়ি গেলো। আজিয়া দেইকতে লাইগ্গো দে জমিনত্তুন রক্ত উডের, জমিনে হাঁদের। অ বইন, হালিয়া দেখিবা দে আসমানত্তুন রক্তর বৃষ্টি ফরের। আসমান হাঁদিবো হোসাইনর রক্তর লাই, জমিনে হাঁদিবো হোসাইনর রক্তর লাই, হোসাইনর আওলাদ অলর রক্তর লাই। সাহসিকতার সহিত তোঁয়ারা রক্তর ভিতরে তাম্বু টাকি ফেলো। বড় গরি হঅ সুবহানাল্লাহ। তাম্বু টাকি মাঝেদি পর্দা গরো। এডে অদি মাইয়াফোয়া অল, এডে অদি মরতফোয়া অল। আওলাদে রসুল, শরীয়তর কি পাবন্দি, খানা ফিনা নাই, উয়াইস্যে খাইস্যে, শরীর নিস্তেজ অই গেইয়ে। এর মইধ্যে শরীয়তর পর্দা ন ছাড়ে ময়দানে কারবালাত। বড় গরি হঅ সুবহানাল্লাহ। তাম্বু টাকিলো, মরতফোয়া অলরে এক সাইডেদি শোয়াই দিলো, মাইয়াফোয়া অল এক সাইডেদি শোয়াই দিলো। হুজুরে হঅদে, আঁই দলপতি, আঁই তোঁয়ারার দলর প্রধান, আঁই তোঁয়ারারে ফাআরা দিম দে, তোঁয়ারা ঘুম যাইবা দে। এন হই তলোয়ারর মুঞ্চান বলে জমিনত গাড়ি দি, তলোয়ারর ডাট্টু আডে বাজাই দি, আস্তে গরিয়েরে এক্কানা এক্কানা ঝিমার। এডে ইতারা বউত প্রস্তাব আনের, অ হোসাইন, এজিও সময় আছে, অনে এক্কানা বাইয়াত গ্রহণ গরো না, অনে দে কুফার গভর্নরি দি ফেলাইয়ুম। ইমাম হোসাইনে হঅদে, অসম্ভব, জান দিয়ুম দে, হনোদিন ইমান দিতাম ন। সুবহানাল্লাহ। দলফত দিবার টাইমে, এন টাইমে, মাইয়াফোয়া সৈয়দা ফাতেমা বিনতে জাইনাব বিনতে ফাতেমা আইয়েরে ভাইয়রে বেড়াই দিচ্ছি। অ ভাইজান, অনত্তু ঘুম আইস্যে না? হঅদে না তো। অনত্তু ঘুম আইস্যে? হঅদে না। এক্কানা এক্কানা জুরত দবইন। হঅদে ভাইজান, আঁরার তাম্বুর মইধ্যে মধুর কণ্ঠে আজান ফরের। এন সুন্দর আজান। আঁই উডি গেইয়ি দে আজান উনি। ইবা হার আজান অ ভাইজান, অনে এক্কিনি খেয়াল গরিবেন নি? ইমাম হোসাইনে কান্নান লাগাই দিলো। চোগর ফানি ফরের, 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 জমিন ভিজি যার। আজান শেষ অইয়র, চোগর ফানি দি মুনাজাত গইল্লো। ভাইজান, হন না হন আজান দিয়ে দে? অ বইন, খানা নাই, ফিনা নাই, দুর্বল অই গেই। আজিয়া 9 তারিখ তোঁয়ারারে শোয়াই দিয়ে দে। অ বইন, এই শোয়ার মইধ্যে সূর্য উডি গেলে, ফজরর নামাজ ফরি ন ফাইল্লে, আওলাদে রসুল কলঙ্কিত অইবো দে। আল্লার নবী, আঁর নানাজান রসুল, মদিনা শরীফত্তুন চলি আইস্যে দে, আজান দিয়েরে আওলাদরে নামাজ আদায়র ব্যবস্থা গরিবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! জিন্দাবাদ। আজান দে, ইবা আঁরার রসুল। আঁরা ফজর নামাজ কাজা গইল্যে, ফজর নামাজ আদায় গরি ন ফাইল্যে, কিয়ামত পর্যন্ত ইতিহাসর পাতাত ইয়ান কলঙ্কিত অই যাইয়ুম দে। নানাজান কলঙ্ক মুক্ত গরিবার লাই আজান দিয়েরে আঁরারে চেতন গরি দিয়ে দে। কি ধর্ম, কি দিন আঁরারে দিগিয়ে। আজিয়া ইগিন হইন্যা সুন্নি ছাড়া আর কেউ আছে না? আর হনো ফারা দিয়েরে কদল্লা সানিয়ে নুইলি ফাল্লা না? কেন খেয়াল করছি? শুধু নমাজর কথা কইছে। নমাজরে 22,000 সৈন্যর ভিতরে বাস্তব বুঝতে হলে ইয়ে ন হয়। ইন হইলে না মাইনষর মহব্বত বাড়িব। আগে আইনে لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ যুদ্ধরত এমন সময় হলে তাদের ওয়াক্ত নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। বড় করে কও সুবহানাল্লাহ। 22,000 সৈন্যর ভিতরে ইমাম হোসাইনর ইমামতিতে বেগ্গুনে ফোয়াগুলো তায়াম্মুম গরিয়েরে সকালে 10 তারিখ ফজর নামাজ আদায় গরি ফেলাইল, বড় গরি কও সুবহানাল্লাহ। ফজর নামাজ আদায় গরি ফেলাইল। নামাজর পরে হুজুরে ফিছে ফিরিয়েরে তকরির গরের। বলে, ভাই, যে গাঁদারি গাঁদারি আছে, তোঁয়ারা বেগ্গুন যে যিন্দি ফারো ইন্দি সরি ফরো। আঁই হোসাইন একজন থাই যাইবো, তোঁয়ারা সরি ফরো। ন যাইবো বুলি বাত্তি নিবাই দি তাম্বুর ভিতরে। বেগ্গুনে হাঁদি হাঁদি হদ্দে, হুজুর, আঁরার ভিতরে অনেকে রসুল ন দেখি। ইন্না অনর নূরর চেহারা দেখিলে রসুল দেখি ভালা লাগে। অনে নবীরে খালি ছিরি দুনিয়াত দেইক্কো দে। আর অনরে মহব্বত গরিলে নবীরে মহব্বত গরন। অনরে মহব্বত গরিলে খোদারে মহব্বত গরন। রসুলে পাকর হাদিস। সুতরাং আঁরা অনর প্রেমর মধ্যে জান দি ফেলিবার লাই আইস্যি দে, কিয়া অনরে ফেলাইয়েরে যাইতাম না। তাইলে মদিনাবাসী ওফাদার, মানে মক্কাবাসী ওফাদার, মদিনাবাসী ওফাদার, বেয়াপরি কুফাবাসী। তখন চাইলে কমবখত আইয়েরে, এই নমাজ ফরি আইজো মুনাজাত ন গরে, তাম্বুর মধ্যে উন ধরাই দিয়ে। দাও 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 জ্বলের। মাইয়াফোয়া মরতফোয়া বেগ্গুন তাম্বুত্তুন বাইর অইয়ে। তলা মুসা দিয়ে রই। তে ঘোড়ার পিঠর গরি আইয়েরে হদ্দে, হোসেন? হদ্দে, জি। হদ্দে, অনরা হনো জাহান্নামি দল নি? নাউজুবিল্লাহ। কিরে বা কিয়া? হদ্দে, জাহান্নামি দল ন অইলে ফজরর শঅরে গোটা দুনিয়া ঠান্ডা, অনরার তাম্বুর ভিতরে কা জাহান্নামর আলামত দেখা যার, আগুন ধরাই দিয়ে দে অইতে, এইল্লে গরি হদ্দে। এই কমবখত আঁরে চেতাইবার লাই আইস্যে দে, তারা সৈন্য বেশি দে, তারা আঁরে চেতাইবার লাই আইস্যে দে। আঁই কিছু জোয়াব দিতাম ন। এনে এই কিছু জোয়াব ন দিবি হই, তে যেত্তে এক্কান কথা হইয়্যে ইমাম হোসেন। হদ্দে, এই জাহান্নামি তোরা, আঁরা জাহান্নামি ন, আঁরা জন্নতি দে, এন আঁর নবীয়ে দলিল দি গেইয়্যে। চাবি না? قال النبي صلى الله تعالى عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة। মেশকাত শরীফর হাদিস, আঁর নূর নবী হইয়্যে দে, ইমাম হাসান এবং হুসাইন, তারা জন্নতর যুবকর সর্দার। তইলে আঁরারে জন্নতি বুলি হইয়্যে, জন্নতি।